예, 이게 뭔가 궁금하시죠? 예. 여러분들 캠핑 좋아하시죠? 캠핑 좋아하시는 분들은 겨울 캠핑 하시려면 이 캠핑 스토브, 그러니까 장작 스토브가 필요할 겁니다. 그래서 오늘 대형 스토브를 제가 하나 장만을 했어요. 이게 인터넷으로 구매를 한 건데, 이거를 좀 불을 피는 장면을 좀 한번 보여드리도록 하겠습니다. 네. 자, 분해를 해보겠습니다. 자, 올리시고요. 자. 이게 이제 받침인데, 껴서 받침을 만듭니다. 받침을 만들었습니다. 이걸 이제 붙이고, 이걸 반해줄 겁니다. 이렇게 들어가겠죠? 그리고 이걸 올리면 됩니다. 네. 이렇게 스토브가 되고, 이걸 이제 불판으로 쓰지 않을 때는 이렇게 놓으면 된다는 거죠. 자, 이렇게 해서 일단 조립이 끝났습니다. 자, 그러면 여기서 불을 피워 보겠습니다. 자, 요게 뭐냐면 이게 우드 펠릿입니다. 이건 나무 목재. 그래서 이게 불을 붙이기 위해서 이 정도 다 넣을까요? 다 넣었겠죠. 그리고 불은 붙었어요. 자, 보겠습니다. 이제 뭐 장작에 펴서 고기를 구워 먹는다, 뭐 요리를 해 먹는다 그러면 이 산발을 얹습니다. 자, 얹은 상태에서 이제 고기를 굴려면 뭐가 필요하죠? 석쇠가 필요하겠죠. 석쇠. 요거는 별도로 제가 구입을 한 겁니다. 예. 이렇게 해서 얹어서 고기를 구워 먹으면 될 것 같습니다. 예. 이렇게 구워 먹으면 될 것 같습니다. 이게 이제 캠핑장에서는, 겨울철에 캠핑장에서는 꼭 필요한 게 그러니까 말하자면 장작 스토브입니다. 이게 없으면 견디기가 참 어렵죠. 달리 뭐 난방할 방법이 없지 않습니까? 그래서 어떤 분들은 뭐 화목난로를 뭐 쓰기도 합니다. 근데 그거는 굉장히 사실 중량감이 있고 정말 전문적으로 캠핑을 하시는 분이지만, 이게 간략하게 쓰기에는 이런 장비가 좋습니다. 그리고 이게 가격이 굉장히 착합니다. 이게 국산에서 지금 맞는 걸 제가 인터넷으로 찾아서 이렇게 좀 구입을 한 건데요. 요게 한 7만원대, 예, 77,000원입니다 정확하게. 그렇게 지금 산 건데, 정말 의외로 잘 만들었어요. 제가 볼 때 오늘 지금 처음 제가 켜본 겁니다만, 이렇게 보시면 불꽃이 이렇게 밖으로 번지지 않고요. 이게 아주 잘 만들었습니다. 예. 이렇게 해서 해 놓으시면 이제 뭐 이게 의외로 펠릿이 오래 탑니다. 이렇게 해서 따뜻하게 이렇게 지낼 수가 있으니까, 이런 장비들도 겨울철에 캠핑하면서 꼭 필요하지 않을까 그렇게 생각을 합니다. 예. 따뜻해. 캠핑할 때 써야지, 산에 다닐 때는. 그렇죠. 산에는 절대 안 되는 거죠. 캠핑용입니다. 이게 불을 피우니까 또 안전을 위해서 준비한 게 있습니다. 이겁니다. 이게 119라고 써있죠. 애니원 119. 이게 저 소화기입니다. 갖고 다니기 좋죠. 예, 혹시나 불이 있을 때는 끌 수도 있습니다. 이런 장비들은 또 안전을 위해서 꼭 필요한 장비입니다. 네.
네. 자, 오늘은 뭐 이 고기를 구워 먹는 게 목적이 아니기 때문에 이렇게 불을 펴서 이렇게 좀 캠핑을 하시는데 따뜻하게 즐기시라고 이런 걸 한번 보여드렸고요. 이런 석쇠를 넣어서 나중에 고기 구워 먹을 때는 이렇게 구워서 맛있게 드시면 될 것 같습니다. 예. 자, 이 시간엔 요 장작 스토브 소개 한번 해드렸습니다. 이 영상은요, 이게 뭐 리뷰를 위해서 뭐 제가 이 제품을 소개하기 위해서 하는 게 아니고 정말 캠핑하시면서 필요한 장비다 싶어서 제가 개인적으로 소개하는 것임을 말씀을 드립니다. 이거 보세요. 불꽃 좀 보여주실래요? 와, 이거 보세요. 자, 이거 불꽃 나오는 거 보세요. 와, 이 화력 보세요. 괜찮죠? 이거는 내리고, 이거는 좀